오늘은 류시아 시인의 민들레를 하겠습니다. 민들레, 민들레 풀씨처럼 높지도 않고 낮지도 않게 그렇게 세상의 강을 건널 수 없을까? 민들레가 나에게 가르쳐 주었네. 슬프면 때로 슬피 울라고. 그러면 민들레 풀씨처럼 가벼워진다고. 슬픔은 왜 저만치 떨어져서 바라보면 슬프지 않은 것일까? 민들레 풀씨처럼 얼마만큼의 거리를 갖고 그렇게 세상 위를 떠다닐 수 없을까? 민들레가 나에게 가르쳐 주었네. 슬프면 때로 슬피 울라고. 그러면 민들레 풀씨처럼 가벼워진다고. 그대가 곁에 있어도 나는 그대가 그립다. 물속에는 물만 있는 것이 아니다. 하늘에는 그 하늘만 있는 것이 아니다. 그리고 내 안에는 나만이 있는 것이 아니다. 내 안에 있는 이여, 내 안에서 나를 흔드는 이여, 물처럼 하늘처럼 내 깊은 곳 흘러서 은밀한 내 꿈과 만나는 이여, 그대가 곁에 있어도 나는 그대가 그립다. 목련. 목련을 습관적으로 좋아한 적이 있었다. 잎을 피우기도 전에 꽃을 먼저 피우는 목련처럼 삶을 채 살아보기도 전에 삶의 허물을 키웠다. 목련나무 줄기는 뿌리로부터 꽃물을 밀어 올리고 나는 또 서러워 눈물을 땅에 심었다. 모든 것을 버릴 수 있었으나 차마 나를 버리진 못했다. 목련이 필 때쯤이면 내 병은 습관적으로 깊어지고 꿈에서마저 나는 갈 곳이 없었다. 흰새의 날개들이 나무를 떠나듯 그렇게 목련의 흰 꽃잎들이 내 마음을 지나 땅에 묻힐 때 삶이 허무한 것을 진작에 알았지만 등을 돌리고 서서 푸르른 하늘에 또 눈물을 심었다. 소금 인형. 바다의 깊이를 재기 위해 바다로 내려간 소금 인형처럼 당신의 깊이를 재기 위해 당신의 피 속으로 뛰어든 나는 소금 인형처럼 흔적도 없이 녹아버렸네. 붉은 잎.
그러고는 하루가 얼마나 길고 덧없는지를 느끼지 않아도 좋을 그 다음 날이 왔고, 그날은 오래 잊혀지지 않았다. 붉은 잎, 붉은 잎, 하늘에 떠가는 붉은 잎들. 모든 흐름이 나와 더불어 움직여가고 또 갑자기 멈춘다. 여기 이 구름들과 끝이 없는 넓은 강물들, 어떤 섬세하고 불타는 삶을 나는 가지려고 했었다. 그리고 그것을 가졌었다. 그렇다. 다만 그것들은 얼마나 하찮았던가. 여기 이 붉은 잎, 붉은 잎들, 허공에 떠가는 더 많은 붉은 잎들, 바람도 자고 물도 맑은 날에 외로움이 구름들을 끌어당기는 곳, 그것들은 멀리 있다. 더 멀리에. 그리고 때로는 걷잡을 수 없는 흐름이 그것들을 겨울 하늘 위에 소용돌이치게 하고 순식간에 차가운 얼음 위로 끌어내린다. 제목 10월 새벽. 10월이 왔다. 새벽이 문지방을 넘어와 차가운 손으로 이마를 만진다. 언제까지 잠들어 있을 것이냐고 개똥 집바귀가 나무를 흔든다. 10월이 왔다. 여러 해 만에 평온한 느낌. 같은 것이 안개처럼 감싼다. 산모퉁이에선 인부들이 새 무덤을 파고 죽은 자는 아직 도착하지 않았다. 나는 누구인가? 저 서늘한 그늘 속에서 어린 동물의 눈처럼 나를 응시하는 것은 무엇인가? 어디 그것을 따라가 볼까? 또다시 10월이 왔다. 아무도 침범할 수 없는 침묵이. 눈을 감으면 밝아지는 빛이 여기에 있다. 잎사귀들은 흙 위에 얼굴을 묻고 이슬 얹혀 팽팽해진 거미줄들. 한때는 냉정하게 마음을 먹으려고 노력한 적이 있었다. 그럴수록 눈물이 많아졌다. 이슬 얹힌 거미줄처럼 내 온 존재에 눈물이 가득 걸린 적이 있었다. (10월) 새벽, 새 한 마리 가시덤불에 떨어져 죽다. 어떤 새는 죽을 때 가시덤불에 몸을 던져 마지막 울음을 토해내고 죽는다지만 이 이름 없는 새는 죽으면서 무슨 울음을 울었을까?
10월이 왔다. 구름들은 빨리 지나가고 곤충들에게는 더 많은 식량이 필요하리라. 곧 모든 것이 얼고 나는 얼음에 갇힌 불꽃을 보리라. 제목 산안개. 나에게 길고 긴 머리카락이 있다면 저 산안개처럼 넉넉히 풀어헤쳐 당신을 감싸리라. 제목 새와나무. 여기 바람 한 점 없는 산속에 서면 나무들은 움직임 없이 고요한데 어떤 나무가지 하나만 흔들린다. 그것은 새가 그 위에 날아와 앉았기 때문이다. 별일 없이 살아가는 무사람들 속에서 오직 나만 홀로 흔들리는 것은 당신이 내 안에 날아와 앉았기 때문이다. 새는 그 나뭇가지에 집을 짓고 나무는 더 이상 흔들리지 않지만 나만 홀로 끝없이 흔들리는 것은 당신이 내 안에 집을 짓지 않은 까닭이다. 제목 9월의 이틀. 소나무 숲과 길이 있는 곳, 그곳에 9월이 있다. 소나무 숲이 오솔길을 감추고 있는 곳, 구름이 나무 한 그루를 감추고 있는 곳, 그곳에 비 내리는 9월의 이틀이 있다. 그 9월의 하루를 나는 숲에서 보냈다. 비와 높고 낮은 나무들, 아래로 새와 저녁이 함께 내리고 나는 숲을 걸어 삶을 즐기고 있었다. 그러는 사이 나뭇잎들은 비에 부풀고 어느 곳으로 구름은 구름과 어울려 흘러갔으며 그리고 또 비가 내렸다. 숲을 걸어가면 며칠째 양치리는 자라고 둥근 눈을 한 저 새들은 무엇인가. 이 길 끝에 또 다른 길이 있어 한 곳으로 모이고 온 곳으로 되돌아가는 모래의 강물들. 멀리까지 손을 뻗어 나는 언덕 하나를 붙잡는 언덕은 손 안에서 부셔져 구름이 된다. 구름 위에 비를 만드는 커다란 나무. 한 그루 있어 그 잎사귀를 흔들어 비를 내리고 높은 탑 위로 올라가 나는 멀리 돌들을 나르는 강물을 본다. 그리고 그 너머 더 먼 곳에도 강이 있어 더 많은 돌들을 나르고 그 돌들이 밀려가 내 눈이 가닿지 않는 그 어디에서 한 도시를 이루고 한 나라를 이룬다 해도 소나무 숲과 길이 있는 그곳에 나의 9월이 있다. 9월의 그 이틀이 지난 다음
그 나라에서 날아온 이상한 새들이 내 가슴에 둥지를 튼다고 해도 그 9월의 이틀 당 새로운 태양이 빛나고 빙하시대와 짐승들이 춤추며 밀려온다 해도 나는 소나무 숲이 감춘 그 오솔길 비 내리는 9월의 이틀을 본다. 제목: 새는 날아가면서 뒤돌아보지 않는다. 시를 쓴다는 것이, 더구나 나를 되돌아본다는 것이 싫었다. 언제나 나를 힘들게 하는 것은 나였다. 다시는 세월에 대해 말하지 말자. 내 가슴에 피를 묻히고 날아간 새에 대해서 나는 꿈꾸어서는 안 될 것들을 꿈꾸고 있었다. 죽을 때까지 시간을 견뎌야 한다는 것이 두려웠다. 다시는 묻지 말자. 내 마음을 지나 손짓하며 사라진 것들을, 저 세월들을, 다시는 돌이킬 수 없는 것들을. 새는 날아가면서 뒤돌아보는 법이 없다. 고개를 꺾고 뒤돌아와 보는 새는 이미 죽은 새다. 나무. 나에게 나무가 하나 있었다. 나는 그 나무에게로 가서 등을 기대고 서 있곤 했다. 내가 나무여 하고 부르면 나무는 그 잎들을 은빛으로 반짝여주고, 하늘을 보고 싶다고 하면 나무는 저의 품을 열어 하늘을 보여주었다. 저녁에 내가 몸이 아플 때면 새들을 불러 크게 울어주었다. 내 집 뒤에 나무가 하나 있었다. 비가 내리면 서둘러 넓은 잎을 꺼내 비를 가려주고, 세상이 나에게 아무런 의미로도 다가오지 않을 때 그 바람으로, 숨으로 나무는 먼저 한숨 지어주었다. 내가 차마 나를 버리지 못할 때면 나무는 저의 잎을 버려 버림의 의미를 알게 해 주었다. 제목: 많은 눈을 나는 보았다. 눈물로 가득한 눈꽃잎처럼 눈물을 뚝뚝 떨구는 눈, 이루지 못한 욕망에 한숨 짓는 눈, 눈웃음으로 짓는 눈. 많은 눈을 나는 보았다. 절망한 이의 눈, 어린이의 눈, 세상을 초월한 눈, 그리고 흙으로 채워진 죽은 자의 눈을 나는 보았다. 장님의 움직이지 않은 눈도 보았다. 짐승의 눈과 곤충의 눈, 내 눈을 들여다보는 어떤 눈, 어느 곳을 바라보는지 알 수 없는 미친 자의 눈도 나는 보았다. 사랑할 것이 있는 눈과 사랑을 찾아 헤매는 눈. 어떤 눈은 인생을 이미 다 살았고, 어떤 눈은 그렇지 않았다. 모든 것, 모든 것을 나는 보았다. 제목: 겨울의 구름들. 겨울이 왔다.
내 집 앞의 거리는 눈에 덮이고 헌옷을 입은 자들이 지나간다. 그들 중 두세 명은 나를 알고 더 많은 다른 얼굴들은 알지 못할 것 같다. 나는 소리쳐 그들을 부른다. 내 목소리는 그곳까지 들리지 않는다. 겨울은 저 아래 길에서 보이지 않는 그 무엇에 열중해 있는 것이다. 겨울이 왔다. 내 삶은 하찮은 것이었다. 밤에는 다만 등불 아래서 책을 읽고 온갖 부질없이 깊은 생각들에 사로잡힐 때 늘어뜨려진 가지, 때 아닌 붉은 열매들이 머리 위에 창을 두드리고 나는 갈 곳이 없었다. 희고 창백한 얼굴로 밖을 내다보면 겨울의 구름들이 붉은 잎들과 함께 어디론가 흘러가고 있었다. 나는 내 집을 떠나지 않았다. 나는 홀로 있었다. 등불의 심지를 들여다보며 변함없는 어떤 흐름이 갑자기 멈춘 일은 이전에도 여러 번 있었다. 아니다. 그것이 아니었다. 나는 책장에 얼굴을 묻고 잠이 들곤 했다. 겨울이 왔다. 내 삶은 하찮은 것이었고 나는 오갈 데가 없었다. 내 집 지붕 위로 겨울의 구름들이 흘러가는 곳. 나는 침묵할 수밖에 없다. 침묵할 수밖에 없는 것이다. 바람은 그렇게 오래 불고 조용히 속삭이며 더 큰 물결을 내 집 뒤로 데리고 온다. 옛날의 정원. 여기 이 숲에 오면 둥근 나무들과 황금의 벌레들이 있고 안으로 더 들어가면 잊혀졌던 옛날의 불꽃이 있다. 새들이 부리로 그 불꽃을 물어날라 사방에서 빛이 터진다. 나는 어린아이처럼 숲의 오솔길로 즐겁게 달려갔다. 누군가 오래전에 이 길에서 했던 말들의 메아리가 내 뒤로 따라왔으며 나는 그 의미를 알지 못했다. 삶의 고독도 청춘의 방황도 그 뒷날의 일이었다. 더 늦기 전에 나는 숲을 빠져나와 집으로 돌아가야 했다. 갑자기 비구름이 숲을 뒤덮고 모든 것들이 그 오솔길에서 더없이 져버렸다. 숲에서 돌아 나오며 그 옛날의 불꽃을 나는 잊었다. 제목, 우리는 두 개의 물방울로 만났었다. 우리는 한때 두 개의 물방울로 만났었다. 물방울로 만나 물방울의 말을 주고받는 우리의 노래가 세상의 감을 깊어지게 하고 비의 여행에 지치면 쉽게 한 몸으로 합쳐질 수 있었다.
사막을 만나거든 함께 구름이 되어 사막을 건널 수 있었다. 그리고 한때 우리는 강가에 어깨를 기대고서 있던 느티나무였다. 함께 저녁강에 발을 담근 채 강 아래쪽에서 깊어져가는 물소리에 귀 기울이며 우리가 오랜 시간 하나였음을 확인할 수 있었다. 바람이 불어도 함께 기울이고 함께 일어섰다. 번갯불의 섬광도 우리를 갈라놓지 못했다. 우리는 그렇게 영원히 느티나무일 수 없었다. 별들이 약속했듯이 우리는 몸을 바꿔 늑대로 태어나 늑대의 부부가 되었다. 아무도 가르쳐주지 않았지만 늑대의 춤을 추었고 달빛에 드리워진 우리의 그림자는 하나였다. 사냥꾼의 총에 당신이 죽으면 나는 생각만으로 늑대의 몸을 버릴 수 있었다. 별들이 약속했듯이 이제 우리가 다시 몸을 바꿔 사람으로 태어나 약속했던 대로 사랑을 하고 전생에 내가 당신이었으며 당신의 전생은 나였음을 별들이 우리에게 확인시켜 주었다. 그러나 당신은 왜 나를 버렸는가? 어떤 번개가 당신의 눈을 멀게 했는가? 이제 우리는 다시 물방울로 만날 수 없다. 물가의 느티나무일 수 없고 늑대의 춤을 출 수 없다. 별들의 약속을 당신이 저버렸기에 그리하여 별들이 당신을 저버렸기에 제목 벌레의 별. 사람들이 방 안에 모여 별에 대한 토론을 하고 있을 때 나는 문 밖으로 나와서 풀줄기를 흔들며 지나가는 벌레 한 마리를 구경했다. 까만 벌레의 눈에 별들이 비치고 있었다. 그것을 사람들에게 보여주기 위해 나는 벌레를 방 안으로 데리고 갔다. 그러나 어느새 별들은 사라지고 벌레의 눈에 방 안의 전등불만 비치고 있었다. 나는 다시 벌레를 풀숲으로 데려다 주었다. 별들이 일제히 벌레의 몸 안에서 반짝이기 시작했다. 제목 어떤 눈. 이곳에 어떤 눈이 하나 있었다. 나무들 사이에 양떼구름들 속에 기억나지 않는가? 분명히 너는 이곳을 지나갔었다. 그때 어떤 눈이 너의 삶을 지켜보고 있었다. 그렇다. 이 저녁 안개 속에서 너의 삶이 천천히 흘러갔었다. 그때 무엇인가 이곳에 있었다. 저 뒤편에서 너의 모든 것을 지켜보고 있었다. 기억나지 않은가? 그때는 기억도 나지 않는 어떤 생각이 너의 머리를 사로잡고 있었다. 너는 일찍이 너무 많은 것을 알아버렸다. 아니, 모든 것을 알았다. 그래서 내가 찾은 것은 무엇인가? 저곳에서의 새의 눈이 저 나무 꼭대기 위에서 너의 눈을 지켜보고 있었다. 어떤 눈이? 제목
11월 5줄의 시. 차가운 별, 차갑고 멀어지는 별들, 점점이 박힌 짐승의 눈들, 아무런 소식도 보내지 않은 옛날의 애인. 아, 나는 11월에 생을 마치고 싶었다. 제목, 피에 물든 소매. 소매 속에 나는 구름을 넣어 갖고 다녔다. 아무도 그 구름을 구름이라고 하지 않았다. 소매 속에 나는 나의 심장을 넣어 갖고 다녔다. 누가 그것을 무엇이라고 하든 내 소매는 심장이 내뿜는 피에 물들고 사람들은 그것을 피에 물든 소매라고 불렀다. 아주 새로운 방법이라고. 제목, 그토록 많은 비가. 그토록 많은 비가 내렸구나. 밤사이 강물은 내 키만큼이나 불어나고 전에 없던 흙무덤들은 이 산 아래 생겼구나. 불과 나무들은 더 푸르러졌구나. 집 잃은 자는 새 집을 지어야 하리라. 그토록 많은 비가 내려 푸르른 힘을 물고 어디론가 흘러갔구나. 몸이 아파 누워있는 내 머리맡에선 어느새 이 꽃이 지고 저 꽃이 피어났구나. 그토록 많은 비가 내리는 동안 나는 떡갈나무 아래 선 채로 몸이 뜨거웠다. 무엇이 이곳을 지나 더 멀리 흘러갔는가? 한 번은 내 삶의 저편에서 무슨 일이 일어났는가? 모든 것이 변했지만 또 하나도 변하지 않은 것이 있었다. 그리고 한 번은 이보다 더 큰 떡갈나무가 밤의 비를 맞으며 내 안으로 걸어 들어온 적이 있었다. 그리하여 내 생각은 얼마나 더 깊어지고 떡갈나무는 얼마나 더 풍성해졌는가. 길을 잃을 때면 달팽이의 뿔이 길을 가르쳐 주었다. 때로는 빗방울이, 때로는 나무 위에 낯선 새가 모두가 스승이었다. 달팽이의 뿔이 가리키는 방향을 따라 나는 먼 나라 인도에도 다녀오고 그곳에선 거린과 도둑과 수도승들이 또 내게 길을 가르쳐 주었다. 내가 병들어 긴지스 강가에 쓰러졌을 때 뱀 부리는 마술사가 독을 먹여 삶이 한 폭의 환생임을 보여주었다. 그 이후 영원히 나는 입맛을 잃었다. 그때 어떤 거대한 새가 날개를 펼치고 빗속을 날아갔다. 밤이었다. 내가 불을 끄고 눕자 새의 날개가 내 집 지붕을 덮어주었다. 그러고 나서도 오랫동안 비가 내렸다. 나는 병이 더 깊어졌다.
제목 봄비 속을 걷다. 봄비 속을 걷다. 아직 살아있음을 확인한다. 봄비는 가늘게 내리지만 한없이 깊이 적신다. 죽은 라일락 뿌리를 일깨우고 죽은 자는 더 이상 비에 젖지 않는다. 허무한 존재로 인생을 마치는 것이 나는 두려웠다. 봄비 속을 걷다. 승려처럼 고개를 숙인 저 산과 언덕들, 집으로 들어가는 달팽이의 뿔들, 구름이 쉴 새 없이 움직인다는 것을 비로소 알고 여러 해 만에 평온을 되찾는다. 제목 그만의 것. 외딴 집에 홀로 사는 남자, 침묵은 그거의 것. 오후의 나른함과 건태는 그의 어깨 죽지 위에서 피어오르고 한두 시간쯤 시간을 내어 그가 산책하는 길에는 잎사귀가 넓은 붉은 꽃들이 피어 있다. 붉은 꽃들. 그의 그림자는 그의 것. 반항하지 않으며 그가 좋아하는 엉겅기프들, 엉켜있는 뿌리들, 시간의 얼룩들, 위를 지나 나와 가끔 마주치기도 하는 남자. 태양은 등 뒤에서 그의 눈을 미지근하게 부풀린다. 둥글고 딱딱한 것, 열에 들뜬 열매들, 좁고 가파른 돌길을 걸어 내려와 내가 한쪽으로 비켜섰을 때 내 발 앞을 지나쳐가는 남자. 그의 시간은 그만의 것. 그가 꿈꾸는 것과 위험한 생각들도 그만의 것. 그가 비탈을 걸어 내려갈 때 그의 발이 굴려 떨어뜨리는 흙은 비탈에게 한 세계를 준다. 그는 왜 모자를 썼을까? 왜 모자로 얼굴의 반을 가리고 있을까? 그는 살아가는 일보다 꿈꾸는 일이 더 두렵다. 나는 그것을 안다. 홀로 사는 남자, 이따금 한 번도 내려가 보지 않은 강 아래쪽 풍경과 한낮의 수증기와 구름들에 이끌리기도 하지만 오후에 한두 시간쯤 시간을 내어 그는 어느 곳에 이른다. 그의 삶은 그의 것. 그가 이르는 곳에는 그만이 서 있다. 꽃들의 그림자, 그림자가 감추고 있는 그림자. 산책하는 이들의 발길을 비웃는 빌탈길에서 그는 미끄러진다. 미끄러져 내린다. 내가 걷는 강 아래쪽으로 떠내려온 남자. 죽음은 그의 것. 햇빛을 피해 얼굴을 물속에 쳐박고 뒤통수에 앉아있는 검은 물잠자리도 그의 것. 이미 그는 알 수 없는 곳에 가 있고 알 수 없는 그만의 것에 이끌려 있다. 제목 슬픔에게 안부를 묻다. 너였구나. 나무 뒤에 숨어 있던 것이 인기척에 부스럭거려 여우처럼 나를 놀라게 하는 것이. 슬픔, 너였구나. 나는 이 길을 조용히 지나가려 했었다.
날이 저물기 전에 서둘러 이 겨울숲을 떠나려고 했었다. 그런데 그만 너를 깨우고 말았다. 내가 탄 말도 놀라서 사방을 두리번거린다. 숲사이 작은 강물도 울음을 죽이고 잎들은 낮은 곳으로 모인다. 여기 많은 것들이 사라졌지만 또 그대로인 것이 있다. 한때 이곳에 울려 퍼지던 메아리의 주인들은 지금 어디에 있는가? 나무들 사이를 오가는 흰새 날개 같던 그 눈부심은, 박수치며 날아오르던 그 세월들은 너였구나. 이 길 처음부터 나를 따라오던 것이. 소리 묻은 나뭇가지 흔들어 까마귀처럼 놀라게 하는 것이 너였구나. 나는 그냥 지나가려 했었다. 서둘러 말을 타고 겨울숲과 작발하라 했었다. 그런데 그만 너에게 들키고 말았구나. 슬픔, 너였구나. 제목, 거미. 거미의 계절이 왔다. 5월과 6월 사이 해와 그늘의 다툼이 시작되고 거미가 사방에 집을 짓는다. 이상하다. 거미줄을 통해 내 삶을 바라보는 것은, 한때 내가 바라던 것들은 거미줄처럼 얽혀있고 그 중심점에서 거미만이 고독하게 매달려 있다. 돌 위에 거미의 그림자가 흔들린다. 나는 한낮에 거미 곁을 지나간다. 나에게도 거미와 같은 시절이 있었다. 거미, 네가 헤쳐나갈 외로운 시간들에 대해 나는 아무것도 알지 못한다. 거미에게 나는 아무 말 하지 않는다. 다만 5월과 6월 사이 내 안의 거미를 지켜볼 뿐, 모든 것으로부터 달아난다 해도 나 자신으로부터는 달아날 수 없는 것. 나는 해를 배경으로 거미를 바라본다. 내가 삶에서 깨달은 것은 무엇이고 또 깨닫지 못한 것은 무엇인가? 거미는 언제나 내 곁에 있었다. 내가 그것을 알아차리지 못했을 때도 거미는 해를 등진 채 분주히 집을 짓고 있었다. 제목, 태양에게 바친 이력서. 나 태양에게 고백할 것이 있다. 한때 나는 최고의 시인을 꿈꾸었으나 화살 맞은 독수리처럼 추락했다. 시인이 될 권리를 갖고 태어나 10살부터 다락방에서 우주를 꿈꾸었으나 구름들이 몰려와 내 둥지를 감춰버렸다. 그래야 나 삼류 시인처럼 거리를 헤매며 수년간 시를 읽고 살았다. 누군가가 세상의 등록장부에서 내 이름 석자를 지워버렸다. 나 태어나는 날 태양은 일식을 시작하고 꼬리가 여러 개인 별똥별이 날아와 점치는 여자의 눈에 박혀버렸다. 눈먼 여자의 예언에 의할 것 같으면 내 삶은 지배하는 것은 어둠이었다. 태양이여, 내 눈을 멀게 하렴. 꿈꿔서는 안 될 것들을 꿈꾸지 않도록, 내 눈이 본 것과 보게 될 것을 그리워하지 않도록. 태양이여, 내 눈에게 말하렴.
눈먼 자의 지혜를 진정으로 볼 것은 보고 있는 자의 지혜를. 눈먼 여자가 나를 따라왔다. 눈먼 늙은 여자가 골목을 지나 나를 따라왔다. 태양은 또다시 일식을 준비하고